แม่บ้านสุขหรืออ้อนมาร้อนหรือแม่เพียบอ้อนไอ้ก้อนไอ้ก้อนจะแม่ช่วยแม่แม่ชื่ออันนี้ได้บองจีเพียกว่าค่ะได้ว่าไงจูดแจกันเลยเด้ใบใบเนี่ยบองโอนโจนี่เนื้อจูดตุกจูดมวยเนื้อยมเธอแกแต่แล้วก็ไปชมยมบ้านไทยบองเมียนบองเมียนจะเมียนสอบรอชุนขอดอันนัดดอกโอนขอดโจบนนะโอนนะส่งพ่อองค์ตัวโยกสถีบพวกพ่อพ่อโยกองค์ยมอันเมียนรัตพิบเธอบนในกอดเตะขวักแขนแขนนึงเกยชมนึงแทนสังคมนาคอนมันนึงจุยขอนนี่ให้ตื้อแทนใครนึงนึงจะแปะในแต่จูเกยตอนเอาเกยเตะแต่บางเพื่อใครใครนึงสอบเอาเกยให้เอาแม่เมากอดเมาเธอโมมาเอาเนื้อมวยให้แม่มาได้ก็ทายกอดจังเลือกใบโกนเตะតែយើងអត់មានអត្តភាពឲ្យគាត់នៅចឹងគាត់ទៅនៅមួយម៉ាក់យាយឬនៅស្គនពេលនេះបងប្រុសរបស់គាត់បានបាត់បង់ជីវិតហើយដោយគ្រោះថ្នាក់ចរាចរណ៍នៅសល់តែប្អូនស្រីម្នាក់ទេដែលត្រូវរ៉ាប់រងម្ដាយដែលមានជំងឺឈឺស្កាត់ក្នុងខ្លួនពេលនេះសូម្បីតែលទ្ធភាពលុយដឹកសពបងប្រុសគាត់មានផងគុំថាឡើយលុយរៀបចំបុណ្យសពសារ៉ៃសមុទ្រ Organic Spirulina ស៊ីបៃប៉ារីសនាំចូលពីប្រទេសបារាំងជាអាហារបំពេញជំនួយសុខភាពដល់អស់បំផុតសម្រាប់មនុស្សគ្រប់វ័យមានជ្រើសរើសដំណាំចាក់ចាយ25ខេត្តក្រុងផងដែរតំណតំណងតាមលេខទូរស័ព្ទ090 093 077 209 888ឬ Facebook Page ស៊ីបៃប៉ារីសឬអាចអញ្ជើញមកកាន់ហាងផ្ទាល់ដែលមានអាសយដ្ឋានផ្ទះលេខ 560AB ផ្លូវជាតិលេខ1សង្កាត់ច្បារអំពើទី2រាជធានីភ្នំពេញបាទសូមលំអរកាយគោរពនិងជម្រាបសួរប្រិមិត្តដែលនិយមតាមដាននិងទស្សនារាល់ព័ត៌មានតនហេតុការនៃអង្គភាពព័ត៌មាន TV Facebook យើងខ្ញុំនៅវេលាម៉ោង2រំលងអាធ្រាត្រឈានចូលថ្ងៃទី2ខែកក្កដាឆ្នាំ2023នេះខ្ញុំបាទសវណ្ណធីរួមជាមួយនឹងក្រុមការងារកំពុងតែមានវត្តមាននៅលើបណ្ដោយផ្លូវជាតិលេខ5ក្នុងសង្កាត់គីឡូម៉ែត្រលេខ6ខណ្ឌឫស្សីកែវរាជធានីពេញផ្ទាល់តែម្ដងដែរនៅវេលាអាត្មានេះមានករណីគ្រោះថ្នាក់ចរាចរណ៍ដ៏រន្ធត់នឹងគួរឲ្យសង្វេគចិត្តដោយយុវជនម្នាក់ឈ្មោះស្រេងជាអ្នកដឹកជញ្ជូនក្រុមហ៊ុន Food Panda បានបើកម៉ូតូមួយគ្រឿងក្នុងល្បឿនលឿនវ៉ាក់អឺរថយន្តកូរ៉េមួយគ្រឿងបើកបាទបត់ឆ្លងផ្លូវបាទបណ្ដាលឲ្យបុកបាទចំពីគូតក្រោយពេញទំហឹងបណ្ដាលឲ្យយុវជនខាងលើស្លាប់យ៉ាងអនាធម៌ប្អូនស្រីរបស់ជនរងគ្រោះបានមកដល់បាទហើយអោបសពរបស់បងប្រុសគាត់បានរៀបរាប់ប្រាប់មកអង្គភាពព័ត៌មាន TV Facebook យើងដឹងថាបងសវណ្ណធីអើយខ្ញុំគ្មានលុយគ្មានលទ្ធភាពធ្វើបុណ្យសពឲ្យបងប្រុសទេមកនៅរាជធានីភ្នំពេញនេះគឺដើម្បីមកស្វែងរកការងារធ្វើដើម្បីជួយព្យាបាលដើម្បីរកលុយបាទជួយព្យាបាលជំងឺដល់ម្ដាយដែលកំពុងតែឈឺនៅឯស្រុកកំណើតបងប្រុសរបស់ខ្ញុំគាត់ធ្វើការពេលថ្ងៃដឹកជូនពេលយប់ចំណែកឯខ្ញុំប្រឹងប្រែងធ្វើការប៉ុន្តែជាសំណាងមិនល្អក្រុមហ៊ុនបានបញ្ឈប់រੂកខ្ញុំចោលពេលនេះរំពឹងទៅលើបងប្រុសម្នាក់ដែលជាអ្នកដឹកជូនហើយឥឡូវនេះត្រូវបានជួបគ្រោះថ្នាក់ចរាចរណ៍ស្លាប់បាត់បង់ជីវិតទៀតតើឲ្យខ្ញុំរំពឹងអីលុយនៅក្នុងខ្លួនក៏អត់មានបាទហើយលុយនៅក្នុងខ្លួនក៏អត់មានសូម្បីតែពេលនេះលុយដែលដឹកសពបងប្រុសរបស់ខ្ញុំយកទៅស្រុកកំណើតដើម្បីធ្វើបុណ្យក៏អត់មានដែរអ្នកម្ដាយឈឺនៅឯស្រុកកំណើតស្ដាប់ឮសម្ដីរបស់ប្អូនគួរឲ្យសង្វេគចិត្តជាពន់ពេកខ្ញុំក៏បានចូលបុណ្យសពរបស់ប្អូនស្រីចំនួន20ដុល្លារហើយក៏បានសុំលេខ AVA របស់ប្អូនស្រីដើម្បីបកគោប្រកាសដើម្បីឲ្យបងប្អូនយើងដែលមានចិត្តអាណិតអាសូរដល់ការតស៊ូរបស់បងប្អូនទាំងពីរនាក់ដែលបានមករស់នៅរាជធានីពេញដើម្បីស្វែងរកការងារធ្វើដើម្បីជួយរកលុយដើម្បីជួយព្យាបាលជំងឺម្ដាយដែលកំពុងតែឈឺនៅឯស្រុកកំណើតផងដែរសង្ឃឹមថាបងប្អូនដែលកំពុងតែទស្សនាវីដេអូមួយនេះនឹងច
จบอลโอนใส่ยมในใจมันอ้อได้ซาไต่กับปงแต่อูดามก้ออันนัดดอลโอนใส่ได้ชอใส่ยมพองบ้ามันดังท่าเตอร์รอแล้วแต่เพียบไอ้หน้าดำใบดักสอบระบบบองโปรยแต่เธอบอลในสกมนาเมียนแต่ตักจัดระบบบองโอนมันแนมาดลาปีดลาพรามดลาก็ได้ชีสเทียระบบบองโอนดำใบโจบอลดอลสอบระบบบองโปรบ้าได้บ้านสลับบัดบังจุดบึ้ดให้โอนใส่กูคือเนี่ยก็ได้ก็ได้นะเตเตอร์มาได้มาได้กับพงแต่เมียนจุ่มงือฮะแล้วนี่กับพงแต่สล็อตเตเตอร์ปุ๊กปุ๊กอัดเลือกตู้ดับมาเตเตอร์ปุ๊กปุ๊กอัดเลือกตู้ดับอัดโจลมาสมัยชัดนะพงพ่อโอนมาได้ชัดมาลอดหรือแม่เพียบอดก็มาคาดในบ้านนี่แม่นะป้าอ้นมาซ้อมซูมันติดมือป้าอ้นถ่ายจีป้าอ้นใส่ปากกาบักกอดนะป้าอ้นจ้ามองยมป้าอ้นปากกากวนกอดมีนชมูกได้ป้าอ้นกอดชมูกสกไลลมเสรงมองเนื้อมาดมนะป้าอ้นวางไงเนื้อเนื้อคอยลานตักมองกอดดังจูมคือเพนดานังหมันชนะไหมป้าอ้นกอดตำโจได้เตะโจไปให้มันบุญเพียงแทมมาตัดจอบองชูรูมเล็กตุกนะป้าอ้นจ้ามองเธอกาปีเนี่ยมองป้าอ้นจะลอยจำแม่ช่วยแม่แม่ชื่อตำเนี่ยตำโจเธอกาแล้วเนี่ยเต้ามวยนึ่งมวยคลายตำแม่กดสล็อตจึงนั่งเตะผมแม่กดชื่อเสียบยังไงจังไอ้กดนี่เตะป้าอ้นใส่Yeah. อ่ะแล้วนี่จะรัตเพียบป้าอ้นมีรัตเพียบโครงการเหยียบชอมบนก็ได้ป้าอ้นอ่ะนี่ได้บองจีเพียกว่าค่ะได้ว่าไงจูดแจกเงินเด้ปีเนี่ยบองป้าอ้นใบใบเนี่ยบองป้าอ้นโจ้เนี่ยนู้จูดตบจูดมวยนู้มาคายประมาณป้าอ้นมาคายมาร้อยบองป้าอ้นเคยกายยมเธอแกแต่แล้วก็ไปชมยมบัตรเธอบองป้าอ้นมีเลยจูดซับได้ป้าอ้นมีเงินบองมีเอบีเอมีเงินบองช่องบังโจทาบิกาบองพอป้าอ้นครับบ้านนี้บ้านมึงเลขเอเบเอบอกป้าอ้นเลขมันป้าอ้นบัดซันจะมีสอบรอชนกอดอันนัดดาวป้าอ้นกอดโจบนนะป้าอ้นนะส่งป้าอ้นแต่ตัวโยกสถีบปุกกอดป้าโยบองยมอันมีนัดเดพิบเธอบนในกอดเตะขวักแขนแขนนึงเกยชมนึงแทนสังคมนาคอนมันนึงจุยก่อนนี่ให้ตื้อก็เธอแกน้องก็ทำแม่มาได้ก็ทำแม่มามาย่อมบะโมโหบะไอ้ย่อมจะย่อมจะเธอแกผักมองใบบันยุ่งจริงไอ้ก็เธอแกผักตอนย่อมมองบัวมันก็โจเตี้ยตายไงนึงอ่ะดังไอ้ก็เนื้อเอาสมานนึงหัวดองก็เนื้อนายแต่ไอ้แล้วบองโจบอลก็มาเผยตลาดนะพ่อหน้านี่จะเบ็ดดวงบอกบองไอ้พ่อหน้าไอ้เอเบเอบอกพ่อหน้ามันติดมั้งนะพ่อหน้าดำบองบองดำใบบองบันลอยชุนเล็กเอเบเอเล็กมันนะพ่อหน้าโซนโซนใบโซนโซนใบปีแซมเปิลบุญแฮมประมวยประมวยแฮมประมวยแฮมประมวยจ้ามาดองตีโซนโซนใบปีแซมเปิลบุญแฮมประมวยชั่วโมงไอ้ป้าอ้นชั่วโมงลำไม่เตียงบงลำไม่เตียงนั่งไงป้าอ้นเอาคนนะป้าอ้นนะโชว์รวมได้ตกนะป้าอ้นใส่นะบองสังคมท่าป้าอ้นหนึ่งบานลอยโจบนดำใบหีบจำบนสับใบบองนะป้าอ้นนะกัดจัดตะป้าอ้นก็ตะบานสกไฮจังบองส้มโจบนป้าอ้นจำนวนมาเพย์ดาลาเพราะนะป้าอ้นนะ
อันดับนะพ่อหน่อยหยิบช้อมหอยไอ้ดำใบโยสอบบองโยเตอร์เพื่อบนตานะพ่อหน่อยมีระดับเพียบเลยดักสอบบองพ่อโยเตอร์เตะประมาณมองบองดังสอบจะมือบองน้ำชีเยี่ยมใหญ่เอาเตอร์กาให้นึ่งนึ่งจะแปะในเตะชูเกอตอนเอาเกเตะไงบักแหวกให้ใครนึ่งสอบเอาเกให้เอาแม่เมากดเมาเธอมองมาเอาเอาหนึ่งมวยให้แม่มาได้ก็ทายกดจังหนึ่งใบโกนเต้ตายยังอดไม่นัดเดือพีไปกดนู่จังหวัดกดเต้นู่มวยแม่ใหญ่นึ่งสกุลแล้วน่ะเมียนไอ้ดักสอบบองพออยู่ตาเต้เมียนไอ้บองจำบองช่วยใหญ่มวยแกเอาหน้าเฝ้าหน้าจ้าบองเอาก่อนมันนี่เชียตำหนักตะเพเนอระบอโอนใส่ระบบชนรองครัวได้บานเชียเนี่ยรถฟูดแพนด้าจังบานเปคลาเนี่ยได้กอดกำมังอวันกลัวแต่โยโยดอกเนี่ยดังจูนพองบ้างยื่นไปเงยไปหยาไปเงยไปหยาไปเลยนี่อายุชีวิตระบบเนี่ยคือบานสลับในเรือดองเพลย์ขัวธนาก็ขัวธนาชราอันสลับก็สลับชราอันได้ซาแต่การดังจูนนี่ได้ซาแต่เมียนบองโอนจะชราอันได้กอดกำมังมาโฮไปหาจังตัวกอดไปหยาในปีใดขึ้นดักมันตอนยังเตยก็ได้ประตูดาวปีเป็นยังเป็นยับบองพอโอนได้ประตูให้พองเรื่องเช้านะได้ในเลือดองเพลินในจังสังคมถ้าบองพอโอนหนึ่งโจลดอลครมเนี่ยดักจูนมาชีวิตเซลันมาคือกอดบอดเชนมาแต่ตึงเพลินแต่มาดองบองพอโอนมาตัวใบมันนึกได้โอ้หนูไหนเบอร์สั้นเชียร์ไหนทรอปรู้นั่นนั่งไหนอาจจะมีมันติดบ้านเอายมชิกัดนะตามนี่เหรอเนี่ยชิกัดตามนั่งคืนลานบาทบอดเชนมาบีคังกอดเชิงกอดเชิงม้ารอยมาหลอดเนี่ยกอดรอยหลอดบาทคนไหนทรอปปี้บกเลยอืมแต่ย้อยได้นะมั้งแต่ว่าเราไปคลาสยมปองบานจังนะยมดังเพลย์นึงจังนะเพลย์ยมชิกัดหลอดเนี่ยบาทนี่คือเชียร์ปอนใส่ระบบชนรองครูได้เชียร์เนี่ยดักจูนฟูดแพนด้าหมอกเถื่อการนริชเนี่ยปิงปีเนี่ยบองปอนดับใบโรคลุยเชียร์บาจึงงือมาได้ได้ในสกมนาอ้นเป็นในบองพอระบกอดบานบัดบองชีบทาวได้ครุฑนาจราจอนึกซอแต่พระองค์ใส่มาเนตเต้ได้ตรรับรองมาได้ได้มีนจึงงือชื่อสกัดขนมครูนเป็นในสมบัยแต่ละตะเพียบลุยดักซอบบองประกอดมีนพองคมทาลอยลุยเรียบจำบนซอบจังยืนรุมปึงแต่ดอลบองพระองค์ได้กับปุ่งแต่ตุสนาวิตาโอมวยนี้หนังมีนละตะเพียบบริจาคในทวิกาบันทึกบรรทุยระบบบองพระองค์ดำใบโจบนสอบระบบบองพระระบบพระองค์ใส่ดำใบบานเรียบจำที่บนหนังอายสมราการลำบากระบบพระองค์ใส่บานมาระยะเปย์ได้ซาแต่เปย์นี้กอดกอดมีการเงียบเพื่อได้ยมโยปอมมีนเฉินนะบองพระองค์แต่ในจิตปอมมีนที่มวยมวยได้เพื่อยมบานใหญ่การจัดแต่พระองค์บองพระระบบพระองค์กอดแต่บานสกัยអរគុណប្រិមិត្តសម្រាប់ការទស្សនានិងការតាមដានខ្ញុំនៅតែជឿជាក់លើបងប្អូនថាបងប្អូននឹងអាចចូលបន់តាមរយៈលេខកង AVA របស់បងប្អូនស្រីដើម្បីឲ្យគាត់មានលទ្ធភាពក្នុងការរៀបចំបន់សពរបស់បងប្រុសរបស់គាត់ហើយនឹងមានលទ្ធភាពបង្កើតមុខរបរបន្តិចបន្តួចសង្ឃឹមថាអ្នកលក់អនឡាញល្បីល្បីមួយចំនួននៅក្នុងប្រទេសរបស់យើងលោកនឹងផ្ដល់ឱកាសការងារឲ្យបងប្អូនស្រីបានធ្វើផងដែរអរគុណណាស់បងប្អូនសម្រាប់ការទស្សនានិងការតាមដាននេះគឺជាខ្សែជីវិតរឿងពិតរបស់គ្រួសារមួយដែល2នាក់បងប្អូនបានតស៊ូពុះពៀដើម្បីមកស្វែងរកការងារនៅរាជធានីភ្នំពេញធ្វើដើម្បីស្វែងរកលុយដើម្បីព្យាបាលជំងឺម្ដាយដែលកំពុងតែឈឺនៅឯស្រុកកំណើតនេះគឺជារឿងពិតជីវិតពិតខ្សែជីវិតពិតដែលបងប្អូនស្រីគាត់បានរៀបរាប់ប្រាប់មកខ្ញុំគាត់ថាបងរទ្ធីអើយបងរបស់គាត់ស្លាប់បាត់ហើយហើយគាត់ក៏គាត់ក៏ត្រូវបានការងារបណ្ដឹងចេញមករយៈពេលហើយគ្រួសារម្ដាយរបស់គាត់ដែលកំពុងតែឈឺនៅឯស្រុកកំណើតគឺរំពឹងលើបងប្រុសម្នាក់នេះតែពេលនេះបងប្រុសរបស់គាត់ស្លាប់បាត់ទៀត
ตาก็ไอ้รุมปึงไอ้คนเอาบ้องโอนสำหรับการตัวสนานการตามดันขยมบาสมาธิในยีครุบแบบยังคือนี่เฉลือกที่มวยเดินยมมาโยปอมียนอูดามกอบดาบ้ารอเปี่ยมาทลายทลายบดาสังคมท่าปอดมีนมวยนี่หนึ่งบ้านชีพดอลเบ็ดดงระบบเนี่ยต้องเอาคเนียได้กับปงแต่ตัวสนาหอยหนึ่งบอริจานะท่าปีการบันทึกมาตัวช่วยดอลโอนใส่ได้กับปงแต่จุกกาขวักขานี่พองได้ขอบคุณสำหรับยมยมเพื่อรู้ยังหอยบองปอนมาเพย์ดลาได้บ้านโจบอลปอนใส่จึงสังคมท่าเนี่ยต้องเอาคเนียหนึ่งช่วยบันทึกมาตัวดำใบปอนใส่เมื่อเราตะเพียบเรียบจอมบอลมวยนี่